ជំរាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តកាឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកប្រជាជាតិខ្មែរទាំងអស់មានករណីយកិច្ចងើបតស៊ូរំដោះមាតុភូមិពីអាណានិគមយួនហាណូយឈ្លានពាននិងរំដោះខ្លួនចេញពីក្រញាំជនផ្លិចការហ៊ុនសែនបកប្រជាជនអាយ៉ងយួនដែលបច្ចុប្បន្នខ្មែរទាំងអស់នាំគ្នាហៅថារបបដេរឆានក្នុងការតស៊ូដើម្បីរំដោះប្រទេសជាតិនិងទាមទារលទ្ធិប្រជាធិបតេយ្យឲ្យប្រជាជាតិខ្ញុំសូមដកសម្ដីលោក Nelson Mandela នៃប្រទេសអាហ្វ្រិកខាងត្បូងស្ដីពីសេចក្តីសង្ឃឹមដូចតទៅដរាបណាជ័យជំនះវាមិនទាន់កើតនៅឡើយទេគេនៅតែគិតថាវាហាក់បីដូចជាមិនអាចកើតឡើងបានឡើយ It's always seems impossible until it's done សេចក្តីសង្ឃឹមគឺជាអាវុធមួយដែលមានអានុភាពដ៏ខ្លាំងក្លាហើយដែលគ្មានបុគ្គលឬអាវុធណានៅលើផែនដីយើងនេះអាចដកសេចក្តីសង្ឃឹមពីយើងបានឡើយ Hope is a powerful weapon and no one power on earth can deprive you of តើអ្វីខ្លះជាបាតុភូតដែលយើងឃើញកើតមាននៅកម្ពុជាបច្ចុប្បន្ន37ឆ្នាំក្រោយថ្ងៃ7មករា1979ទី1អ្នកតោងក្តាប់កាន់អំណាចជាប់រហូតគឺហ៊ុនសែនបកប្រជាជនដែលបន្តប្រើវិធីដេរឆានរំលោភសិទ្ធិរំលោភសេរីភាពពលរដ្ឋខ្មែរចាប់ដាក់គុកតាមទំនើងចិត្តទាំងអ្នកនយោបាយទាំងអ្នកប្រឆាំងសង្គមស៊ីវិលទាំងប្រជាពលរដ្ឋក្រីក្រទន់ខ្សោយហើយបង្ក្រាបគំរាមរារាំងបកប្រឆាំងមិនឲ្យឈោឈ្មោះបោះឆ្នោតឬទទួលអំណាចពីឆន្ទៈប្រជាជាតិខ្មែរតាមការរារាំងមិនឲ្យសមរងស៊ីកម្មសិក្ខាចោះឈ្មោះឬឈោឈ្មោះបានជាដើមទី2ក្នុងរបបដេតឆានបែបនេះអ្នកមានកាន់តែមានអ្នកក្រកាន់តែក្រគឺជាអយុត្តិធម៌ក្នុងសង្គមព្រោះអ្នកមានទំនាក់ទំនងជាមួយរដ្ឋអំណាចគេប្រើឥទ្ធិពលជាមួយអ្នកគ្រប់គ្រងប្រទេសផ្ដាច់ការដើម្បីកេងយកចំណេញជាប្រយោជន៍ផ្ទាល់ខ្លួនគ្រប់ផ្នែកក្នុងសេដ្ឋកិច្ចពាណិជ្ជកម្មទេសចរណ៍រដ្ឋបាលដីធ្លីកសិកម្មអាជីវកម្មការងារលក្ខទី3ហ៊ុនសែននិងបកប្រជាជនបាននឹងបន្តកាន់អំណាចលើកម្ពុជាទាំងមូលផ្ដាច់ការមិនព្រមចោះចេញពីអំណាចជាដាច់ខាតបន្តប្រព្រឹត្តអំពើដេរឆានជិះជាន់ប្រជាជាតិខ្មែរដោយប្រើអំណាចគ្រប់បែបយ៉ាងតាមកំភ្លើងតាមក្រសួងប៉ូលីសតាមតុលាការតាមការគម្រាមកំហែងសម្លាប់ក្រៅប្រព័ន្ធច្បាប់ឡាទី4យួនហាណូយដែលជាចៅហ្វាយហ៊ុនសែនបកប្រជាជនចូលពេញស្រុកជានិគមជនហើយខ្លាយខ្លួនជាអ្នករដ្ឋការខ្មែរជាប៉ូលីសជានគរបាលជាទាហានខ្មែរហើយប្រើអំណាចអំពើពាលខុសខើសម្លាប់ប្រជាជាតិខ្មែរជាម្ចាស់ស្រុកនៅតាមមូលដ្ឋានឃុំស្រុកគ្មានញញើតគ្មានខ្លាចច្បាប់ដូចជាថ្មីថ្មីនេះនៅខេត្តព្រៃវែងជាដើមទី5ក្រសួងមហាផ្ទៃតាមសម្ដីខៀវសុភ័ក្រដែលប្រកាសថាអ្នកណាមានអត្តសញ្ញាណប័ណ្ណជាតិខ្មែរទោះជាមិនចេះនិយាយភាសាខ្មែរក៏អាចចុះឈ្មោះបោះឆ្នោតបានដែរនេះជាលទ្ធផលដែលក្រសួងមហាផ្ទៃសុខេងបានបំរើជាសកុនឲ្យជនជាតិយួនទី6ពលករខ្មែរបន្តធ្វើចំណាក់ស្រុកក៏ព្រោះតែគេគ្មានដីធ្លីធ្វើស្រែចម្ការនិងពុំអាចរកការងារបាននៅក្នុងស្រុកដោយគ្មានជំរើសបែបនេះហើយនៅប្រទេសថៃពលករខ្មែរដែលអត់សម្បត្តិស្នាមព្រោះភាពក្រីក្រព្រោះគ្មានប្រាក់ធ្វើសម្បត្តិស្នាមត្រូវបានរដ្ឋអំណាចសៀមដឹកជញ្ជូនមកចាក់ចោលលើដីខ្មែរវិញរាប់សែនអ្នកទី7កម្ពុជាបាត់ទឹកដីហើយប្រជាជាតិខ្មែរខ្លាចជាទាសករនៅបរទេសនិងជាអ្នករងគ្រោះនៅក្នុងស្រុកខ្លួនឯងនេះគឺជាលទ្ធផលនៃនយោបាយក្បត់ជាតិរបស់ហ៊ុនសែនហេងសំរិនជាសឹមសខេងសាយឈុំហៅនំហុងស្វាកំហុងនិងអ្នកនាំពាក្យត្រពងហ៊ុនសែនបកប្រជាជននានាបំរើយួនហាណូយបាតុភូតខាងលើនេះហើយដែលនាំឲ្យប្រជាជាតិខ្មែរហើយរបបសពថ្ងៃថាជារបបអាយ៉ងផ្ដាច់ការដេរឆានក្បត់ជាតិប្រជាជាតិខ្មែរដែលជាមនុស្សជាតិពុំអាចទ្រាំទ្ររស់នៅក្នុងរបបបែបនេះបានជាដាច់ខាតបដិវត្តការជុកនឹងត្រូវតែកើតមានជាដាច់ខាតដើម្បីសិទ្ធិសេរីភាពនិងលទ្ធិប្រជាធិបតេយ្យនៃ
ที่ไปตัวเจมิญกัจพร้อมเพรียงมาไฟใบตุลาชนะมาปอนประมวลโดยกายสมุยก็ได้ก่อปั้วเวียมันเฮียนกูรบได้ใบเจียสกจัดเอาขมาโกรบจะไว้จันยวนให้เธอเจียเจ้าฮาโรยทับเทียบเฮียนจีจวนประเจียเจ็ดขมาได้เรือบ่มระบ้าเบาดำใบเตียมเตียยกสารเพียบเจมมนุษย์เจียสมกวิ่ง ที่บนสัปดาห์ไงรบบรนลบยุนฮานอยปรากรุบมัจโจบายดำใบบรรโตกันอำนาจในกัมพูชีตามการลวดบรรลอมสันลักษณ์นอดบรรลอมกาบอชนอดกลุ่มเรียมกลุ่มไฮตัวเจี๊ยบขมาเฉเนบอชนอดบัมบัตสถิสไรเพียบในปะประชังเมียนกาฮามโคดมันเอาเมปะส่งกรุ๊ชเจ้าเมียนสถิโชชมัวริโชชมัวบอชนอดบางตีปรามคนสันปะประเจี๊ยบจุนเชี่ยวรบบเดรชันอัดสมัตเพียบลบล้นประกายมันพร้อมพดอ เอาไปเชียร์ปรอดขมาโจรวมเชียร์ปรอดโดยขนมปรเตเสรีดำไปช่วยก่อสร้างอาภิวัตรสรุปขมาขนมยุติทอตามมุกจุ่มเนียร์บอกเกตามนโยบายเชียร์อบรมเชียร์ดำไปบังการมุกจุ่มเนียร์ตามปัจจัยเกษตรขนมเกษตรกรรมอุตสาหกรรมวัปปะทอนังวิสัยเตชโจริปอร์เมียนวัตเชียร์ละ ลำบงคือจะบอกประหารนโยบายปลัวในกัมพูชาเมียนวัตเมียนอำนาจในการฮอนซานปะประชาชนอายองยุนตัวจะเมียนกันปลอมเปลี่ยนบารีทั้งไงมาไพ่ใบตุลาไม่ปลอมประมุ่นโดยกายสมวยได้ดำเนินเอาไอ้กัมพูชาคลายเจียระบบนิติรัฐเสรีประหุปะก็ได้ก็ฮอนซานจนปลายกาเห็นบรรทออบังกราบกลุ่มเรียมสำลับปะประชังสังคมสิวิลและประชาชนมาได้เตรียมเตรียมสถิติเสรีเพียบแต่งขนมนโยบายแต่งสถิตขนม สังคมสิวิลสิทธิวัฒนธรรมขนมสกรรมแบบเพียบเป็นกิจกรรมแต่ตะไคร้บังการมกรบอละเพราะเชียงซามสัตว์ปรมเปิลชนำมกนี่คนสารคำเลิกดำการบังการหนึ่งปวงเรื่องตระโกลหนอยรวนในปีเลือดฉบับตามการรุมลูบฉบามยกทรัพย์สมบัติทนเทียนจักใดมกเทวเจียสมบัติครัวซามาฟยาปะปัวระบาเวียขนมปะตัวเจียจนยวนหะใบโดเจียประเทศกัมพูชาแต่งมูเจียสมบัติ ตัวครุ่นระบาเวียกระซาปะปุเวียและการปงเรื่องอำนาจรับตอบกลับกองกำลังและก็บากองกำลังอังกระตัวครุ่นนั่งกองกำลังเรียกอาวุธหัดลำไปบำร้าบังกราบกาเปียตรงหุ่นสันอ้อยอาจะลอกสีปลายกาในกรุบวิสัยแต่งอ้อในครองกัมพูชีได้ตกประจิตจิตมาเจียสัตว์เดรชานสมบองปนจนรวมเจ็ดอันระบายการในโกลบอลเวนิสได้จังไซปีเลือกรวยมาหาอิสไดปี การบำเพ็ญประโยชน์เกี่ยวกับครัวซาฮอนไซน์นั่งอำเภอปกหลวยดาวปรับเศรษฐกิจกัมพูชีดาวตะโกฮอนไซน์ได้การอำนาจซับแบบยางในกัมพูชีรัวกัมพูชีในตาเจียอันนิเตรับในไล่จับปีมาความประมวลโดยจัดสรรประมวลเมากัมพูชีเป็นวัปปะทอจับ นักหน้าเชียดหนึ่งเนี่ยประชังดักกบปุริตุลาการตัวบัญชีปีฮอนซานผู้รับทาปิบาเจ้าฮอนซานอาจบัญชีจากกรมตุลาการสเพียตามระยะรถมันตรีกระทรวงยุติธรรมมณเปลปะสังครัวเจ้าโจสเพียชนำปีปอนดับบุญรับทาปิบาเจ้าฮอนซานบานทวยฉบับไม่ในปีดำนาการในตุลาการในปีมกเนียดำนาการในจากกรมในปีประหารเรียก อัจฉริยะในสไลปีปัดลำกรมประชาตุลาการละคือเจ็ดฉบับในปะประชาชนเฉลี่ยเถื่อมันได้อ้ายเป็นได้ปะสังครัวเจ้ามันตอนโจสเพียนี่ให้ได้เชื่อมูลฐานฉบับสำหรับคนแทนปะประชาชนเจ้าประกันเนี่ยประชังเนี่ยนโยบายหรือสังคมสิวิลหรือประชาชนขมายดักกบเพราะสารกรงพนมเป็นเกี่ยวกับบัญชีกองปุริกองตัวกองเรียกอาวุธหัด
ថ្ងៃ15សីហាពីពាន់ដល់ប្រាំមួយមកនេះប្រជាជនសហគមន៍នានាមានសហគមន៍បង្កក់បានបន្តធ្វើយុទ្ធនាការថ្ងៃច័ន្ទពណ៌ខ្មៅមានទាំងកុមារាកុមារីខ្លះកាន់ផ្កាឈូកនៅដៃក៏ត្រូវបានប៉ូលីសរាប់លានទៅពត់ចាប់យកមនុស្សទៅឃុំឃាំងនេះហើយជារបបដេរិឆានបៃលុកបៃលកក៏ចុះបោះចាប់ពីឆ្នាំ19៧មកគេនាំគ្នាបន្តលួចដើម្បីបំរើហ៊ុនសែនបកប្រជាជនទោះជាមានការលំបាកយ៉ាងណាក៏ដោយក៏បកហ៊ុនសែនបានតាក់ แตงโกโจบอทำไมบุญบุกบุญบุกมวยเราเมียนเต็บนิทาอาดึกอากะลิขาธิกาจ้าดอกดายโลกนี้จริยาเจียอากะลิขาธิกาตรงทำไมไอกระเรียกเตรบานรับอำนาจหนซานจับดักคุกเรายกให้แต่ปะประชาชนบังการจังปีขนงข้าวแกมสุขาเจียมวยสไรมมคมจันดาราตีดังนั้นแต่อนาคตการบัญชีเนี้ยคือจะการบ่อนล้ม แบบเซนเตียดโดยเจียกาอนุญาตเอาบริเตได้มันเจนในเยกขมายซ้อแต่เมียนการขมายปลัวแต่อำเภอปกรวยในกระทรวงมหาดไทยอาจเมียนสถิติเจ้าชั่วบอชนาทบางเจดามเชื่อร่วมนโยบายในปะประชาชนของการดักนอมเศรษฐกิจประเทศคือเจียนนโยบายบำราเศรษฐกิจตัวครุ่นระบบครัวซาฮอนแซนนั่งปะประชาชนยวนปลัวอำนาจฮอนแซนได้เจียนนโยบายรัฐมนตรีเจ้าจังใจ วิทยาวิกาเพื่อไว้ไว้ก่อสร้างแต่กบาชัดเก้เราเขียนตำลาเพียบดันน้อมไอ้กรรมประเชษสับไงจุ่มแปะบอลเตะรอบสับเก้าขนมเนียมประเชษเจ็ดขมายได้เชี่ยมมัจจ์บำนอลนั่งมัจจ์กำใจคือปลัวแต่กองต่อปลีนกอบากองเรียกอาวุธฮัตทัดในกรมบัญชีฮอนแซนมันเนี้ยนี่ไอ้ตัวเชี่ยฮอนแซนปะประเชษจนจังชนาวดกอฮอนแซนปะประเชษจนอายองมันจบปีอำนาจให้อายในบรรโตอำนาจปราบชามเตี้ยได้โดยซับซ้อน ขนงนิตอนตะเพียบแต่ปะสังกรเจ้ามีนกำลังเอาไว้บางห้างปัญญลอยประเจี๊ยดขมายแตงมูลในประเทศไกลประเทศน้องในโจรวมดอยสมัสมะบอชนาวเอาปะสังกรเจ้าพรัวฮอนแซนปะประเจี๊ยดในแต่เต้าอำนาจรบเกจในพรัวกองกำลังเนียนเมียนมกเนียสำคัญคือสำหรับกาเปียฮอนแซนดังกรัวซาปะประเจี๊ยดโดยได้กองอังกฤษฮอนแซนปัจจุบันน้อมเนียสบัตสบายสไลจิโอลาเร็ก เจ้าสาธารณะท่าหนังกาเปียฮอนซานหนังกรัวซาลุตราไซจิวเรียงเรียงกลุ่นคือกองกำลังแตงนี่ให้ได้เมียนมกเนียบังกราประเจี๊ยดไอ้มันอ่อยเรือบอมระดังตุ่มและฮอนซานไลกาหนังดังยวนละเชงปีกัมพูชีดัชนีกองกำลังเรียนเนียเมียนมกเนียกาเปียยวนฮานอยอาณาในกรมในกัมพูชีประเจี๊ยดขมายผมเมียนลัตเพียดดังอาณาในกรมยวนในจมพัว มกกองกำลังบอกเจ็ดขมายบานเต้ปลัวประเจี๊ยดขมายขมิ้นกำเพลิงกองทัพคือเมียนมกเรกาเปียวินยุกกันตุจรัตนงสรกนั่งบอลเต้ได้หมอกรอกซีคบคัดจมูกกลัวซาฮอนซานปะประเจี๊ยดจนกลัวซาฮอนซานตรวจตราสหเกลียประหารหมดร้อยดอกบุญสหเกลียในขนมกัมพูชีครบวิสัยนี่บัดตามอำนาจอำนาง global ปีดองรถบังไฮดับโบงปีเรืองกับเชอยกประดาหอบไปในครัวซาฮอนแซนนั่งบรรทุกมาปีเรืองตระโกนฮอนแซนดับเศรษฐกิจสร้างแต่ต่างอ้อในประเทศกัมพูชาแตงมูล ก็องค์กรอ่อนแสนทัดกรรมบัญชีหิ้งบนเฮียงพ้องนั่งกรรมบัญชีการรองในหุ่นมันนัดโกนปลอกพันแสนพองคือเจ้าก้ากลุ่มเรียมกลุ่มแห่งจะได้ดอซอนแต่ส่งในประเทศเจ็ดขมายในสถานภาพกัมพูชีได้ประเทศเจ็ดเตรียมเตรียมบำราจังบานสถิตสลายเพียบจังบานไอกระเรียกในเมตพุ่มปลัวชีวิตนั่งสกรรมมาเพียบในประเทศเจ็ดขมายปัจจุบันคือทัดกรรมการเสพอังเกตในกระทรวงจารกิจกองทัพนำไปบำราหุ่นแสน ปะประเจี๊ยดจุนได้ทัดกรามบัญชีการหุ่นมันนัดกองปลอดตีปีระบอบคนแสนนี่คือเจ็บปาตพุทธอสลโทเดริชานปิเซได้เหมือนแมนการเมียนในขนมประเทศเนียนเนื้อขนมปิภพโลกนูไลแต่ได้ในยุโรปมันเตรียมกรองปลอดตีกัมพูชีเจ็ดสายสับชนามองหายนี่เมียนกองปลอดจะไม่บัญชีการรองในกองตัวแคมระพุมันเมียนกองปลอดมันเนี่ยเตี้ยจะไม่บัญชีการจารกิจขนมกองตัวเมียนองกระเรตัวครุ่น
ជិតមួយម៉ឺនអ្នកគឺជាការគម្រាមខ្លាំងក្លាយ៉ាងជាក់ស្ដែងលើដំណើរលទ្ធិប្រជាធិបតេយ្យលើសិទ្ធិសេរីភាពនៃប្រជាជាតិខ្មែរទាំងមូលនៅក្នុងក្របវិស័យដូច្នេះសន្តិភាពសន្តិសុខនិងស្ថិរភាពដោយកំភ្លើងបែបនេះគឺសម្រាប់តែបំរើពង្រឹងអំណាចផ្ដាច់ការហ៊ុនសែននិងអំពើពុករលួយក្នុងរបបកម្ពុជាទាំងមូលពុំមែនដើម្បីបំរើសិទ្ធិសេរីភាពនិងលទ្ធិប្រជាធិបតេយ្យនៃប្រជាជាតិខ្មែរទេបច្ចុប្បន្នកម្ពុជាពុំ
ជាតិខ្មែរមកបោះឆ្នោតសម្រេចពីជោគវាសនានៃ
ในกัมพูชาตามลัทธิประชาธิปไตยบ่อนล้อมคลายคลายบานอย่างสู้โดยฉะนั้นคือปฏิวัติการชุกน้องอาหังซาได้อาจดูรวมลมรับรายการกันเชื่อชวนฮานอยสับสายบ้านดำใบบังการระบบในเตรอบให้กรุบสถิตสไลเพียบชนบอร์เตสลบฉบับเชียดหนึ่งฉบับอันตรายเชียดนั่งกรุบสถิตสไลเพียบในจนเพียคล้วนปัดปัดตายบอร์เตกอดไตรแต่เมียนการในจะใกล้กรุบสถิตสไลเพียบในประเทศเชียงมาเชียงมาจ่าโปรเตสในขนมกัมพูชีนี้ได้พระปฏิวัติการชุกเมียนโกลได้ไตรดังอำนาจรายการเชื่อมันโตมันโตแต่งอ้อดำใบตะตายระบบสไลยุติธรรมรู้คืออำนาจรายการปัจจุบันดันนอมเอาเมียนการรวมโลกชวนชลีหลักทิพย์ประเทศตะไบอย่างทงนเงาโปรแกรมประเทศปัจจุบันว่ายุติธรรมสังคมรู้ตุลาการบำราณิเตปฏิบัติบำราชนรายการหนึ่งปะตัวเล็กในการประเทศกว่าสันติสุขในตามมูลฐานประหดจนเจ็ดยวนมาไพ่สามสับเนี่ยเฮียนปวดเวขมายสำหรับขมายบ้านในขนมได้ขมายในขนมแคดไปเวงหลักกัมพูชีหนึ่งว่าสเทระเพียบรวดในเปิลปัจจบันนัดดักนอมดังประเทศเชียดปมอาจจะบาโจคณิตโดยตึกหนึ่งเปรย์มาไล่โดยชนะกัมพูชีปมเบียนสามกิพิบเราเวียนนัดดักนอมดังประเทศเชียดดารองครูนุเต้หายสเทระเพียบก่อนดังปมทัดไทยเจริญการบานได้พรัวรัฐอำนาจในแต่บรรโตกุมเรียมบังกราบสำลับประเทศเชียดดำใบบอมบราโกรซาปะปุมาฟยาหนึ่งประเทศจนยุนสมยุบจนขมายเงือบลายแต่งอ้อขเนียเงือบยกชเนียได้ยานาในกลมยุนอ้อยบานสั้นได้ยรบบพลายกาเดรชานอ้อยเจงปีเตสเพียบนโยบายการประเทศสั้นเติบเยือกแต่งอ้อขเนียเจียประเทศเจียขมายอาตะตายหลัดทิประเทศตะปไตยกาเปียประเทศเจียอ้อยเมียนสถิตสไลเพียบกรบติดตีเจียประเทศประเทศเจียขมายปมเตรนอมขเนียโจรวมบอชนาวบ่อนล้อมขนมปะเรบัดบัดเชียดโดยปะเรบัดปัจจุบันลีลายปฏิวัติการชุบเมืองโกดังกาเปียไอเกลียเพียบในนิติปฏิบัติในนิติปัญญาตุลาการในอำนาจซาลปอดมิญได้จากโกดังในมนุษย์เชียดขนมประเทศอะไรสับไงอำนาจจังบุญทัดกราบบัญชีฮอนซานปะประชาชนหนึ่งกลัวซาอายองยุนได้ประชาชนอาจหายทัดจากปะเดรชานพอได้สถาบันปอดมิญทัดในกราบอำนาจกลัวซาฮอนซานปะประชาชนประกาศเชียร์เรียกดอราบเมาเนกษัตริย์นั้นได้คลาห้านสนาเชียดเห็นสเซนเยียกาปตามประชาชีวะระบอกล้วนตรบานระบอบพลแสนปะประชาชนบังสำหรับกลายประปอนตุลากาได้ระบอบนิคมและหรือก่อขมิ้นบ่มน้องเราก่อเคร่งเคตกอปนุไลพระวัชชุตูรตัวรอบซับซาระปอดเมียนรอบร้อยในเยียตาอาไว้ไว้ได้รอบอำนาจพลแสนปะประชาชนยุนวิอันญาตเอาสเซเอาในเยียเจมนเตืออนาคตปฏิวัติการชุกเตือแต่ปลายยาปลายขาดกูรบรัฐธรรมนูญทำไมเจอมูลฐานพระปัจจุบันในกัมพูชีสถาบันสลายเมียนมกเนียตรัมเทวเจียยองอปกรบฮอนแซนนังอนานิกรมยุนฮอนแซนได้เห็นบรรลอมลวดพลองชนาวพรัวเวยโยธาสลายหนึ่งสกัดสิงเยโยพร้อมอ้อยฮอนแซนชนะเจนิกฮอนแซนไอสำรักดำลางปะปุเวียอ้อยเมียนเงียเจดลอมเสนในเจอกงาเจียรถมนตรีก็รู้ได้เสียหามันนี้ติงมงตัวตัวสิ่งนี้ได้บัดได้แล้วแน่บาร์นักการอำนาจมาปุ่มกรอบรับทัศน์มนุษย์แบบนี้รับการปฏิเสธคือเจริญบอบเจ้าหาเราหลายการมันอาจจะเราชมดักบางกลายเป็นนอมคะแนนปราบเปี๊ยระบอบเดินทางในไล่การในกันในประเทศเจ็ดมาคือเตยดังยวนฮานอยอนาลิกุมเอาเช่นปีการปฏิเสธตัวเจตรีเปรียกกรรมมาไว้ไว้ก็ได้คือนอมคะแนนในระบอบรายการเดินทางออกจังปีเตสเพียบนโยบายขมายดำใบบกกลเดรชานฮอนซานปะเดรชานดังครัวซามาฟยาเดรชานดอกคลุนจังปีใสเวียนในประเทศกัมพูชีตัวเชกมาเยิงผมอาจดังทาเยิงชนะนาเปนาก็ได้ก็ประเชียจิตเตาสำรัดจัดไอคาต่อสู้ตามดำบูนเมียนในหลุมมันดาลาได้เชียงบานเลยมกจูนเจสันดาปีดำบูนขังเลยตกเจเมเรียนดำใบจะซากได้สังคมดอกดงอดล้อมระบบประชาธิปไตยมาเยิ้งประหดตัวบางจกใจโดยที่บรรจับพระปฏิวัติการชุกเมียนโกลกาชาวเลือสถิตสไลเพียบในประชาธิปไตยหายชาวเลือมูลฐานอำนาจเนียนได้เจนมอกปิชันแต่ประชาธิปไตยพรุ่งตามกาบันล้อมชนาวจับปิชนามือปอนประมุ่นรายการสับปรมไปมอกรับอำนาจอันแสนคือเชียร์โรบบอานาในกรมยุนจวนสีชันแต่เรียกมาเมดักน้อมเมียนชันแต่นโยบายล้อคือกรุบชันแต่
ពួកគេភាគច្រើនជាក្រុមឯករាជ្យមិនរណបរដ្ឋអំណាចនៃប្រទេសណាមួយទេតែគេបម្រើមនុស្សជាតិពិត
Pet, the Global Witness, Amnesty International, Transparency International, AML, Lack, my Tretosu, Jemui, Protesterai, near Nong Parabot, Nang Kul Dai, Madnip, Pat Wakachu, Kuja Chalana, Mahachun, the Act Lock, they some come out, Prajit Kmai, and Bake Mai, Jum Non Crown, Nom Crib, and Tope, Sakam, Bambra, Prote, Nang Bambra, Prajit, and I could the whole community. អភិវឌ្ឍការជួបមានករណីយកិច្ចអនុគោលដៅត្រូវងើបឬបំរះយកឈ្នះមិនបណ្ដោយឲ្យអំណាចដាច់ការបន្តរស់យូរបានជាង30%ឆ្នាំមកហើយបែបនេះទេព្រោះបើខ្មែរចាញ់គឺអាណានិគមយួននិងគ្រប់គ្រងឆ្លៀនពេញកម្ពុជាបន្តទៅអនាគតទៀតអំណាចដាច់ការហ៊ុនសែនបកប្រជាជននិងបន្តជីវិតរឹងមាំដើម្បីជិះជាន់ប្រជាជាតិខ្មែរហើយនឹងនាំឲ្យគ្រួសារត្រកូលហ៊ុនជិះជាន់ប្រជាជាតិ ខ្មែរយ៉ាងអយុត្តិធម៌ជាពិសេសប្រជាជាតិខ្មែរនឹងបន្តរស់ប្រងទុកមហាវេទនាខ្លោចផ្សារអបដាយឆោមើលកម្ពុជាដែលនឹងខ្លាចជាសម្បត្តិផ្ទាល់ខ្លួនរបស់ត្រកូលហ៊ុនដេរិឆាននិងត្រកូលនានានៅក្នុងបកប្រជាជនយួនប្រទេសកម្ពុជានឹងខ្លាចជាដែនដីរបស់យួនហាណូយពលគឺកម្ពុជាពុំអាចមានពេលងើបដើរទៅមុខឲ្យទាន់ប្រទេសនានាក្នុងអាស៊ាននិងក្នុងចំណោមប្រទេសនៅក្នុងអន្តរជាតិបានឡើយគឺពុំអាចនាំ កម្ពុជាខ្លាចជារដ្ឋសេរីពហុបកបានទេជ័យយោបដិវត្តកាឈូកជ័យយោយុវជនខ្មែរដែលជាកម្លាំងតស៊ូនៃប្រជាជាតិខ្មែរជ័យយោមហាសាមគ្គីខ្មែរក្នុងអហិង្សាបរាជ័យហ៊ុនសែនបកប្រជាជនអាយ៉ងកញ្ចាស់យួនដែលជារបបដេរឆានជម្រាបលាបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តកាឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកសូមអរគុណ